이게 젓가락을 이거 아실게요. 자, 태영아. 일단 먹지 마. 오케이 가겠습니다. 고. 이게 뭔가야? 이거 잘 먹네. 잘 먹네. 자, 90분이시로. 자 다음. 아니 뭐 얘는 진짜 일부러 먹으려고 그랬네. 얘 잘 먹네. 아, 다음. 시작하겠습니다. 시작. 집이 없어서 정확하게 꺼졌어요, 기계가. 넘었어. 아까 웃는데 80까지 올라왔어. 왜 웃어? 왜 웃는 거야? 라면 웃겨? 왜 웃는 거야? 저 여기 쉬울 것 같은데요? 가자. 나 들어주세요. 스피드하게 할게, 스피드하게.